วัสดีค่ะ พ่อแม่พี่น้อง สู่ผู้สู่คน มีพี่คนหนึ่งลาวถามมาว่า เฮ็ดจั่งใดคือได้รูปแบบนี้ออกมา พี่คนนั้นก็คือคนนี้ พี่ดาวคนโคราช ลาวบ่เข้าใจเนาะว่าเฮ็ดจั่งใดคือใส่การ์ตูนแบบนี้ได้ คือเขียนแบบนี้ได้ ข้อยก็เลยถือโอกาสมาสอนเพื่อนๆ ในเฟซบุ๊ก ผู้ใดเฮ็ดบ่เป็นน่ะนะพี่น้อง บ่แม่นเรื่องอยากอายดอก มันบ่ได้เป็นเรื่องเป็นตาอยากอายนะพี่น้อง เฮาสอนกันได้ เฮาถามกันได้ บ่ถามก็บ่ฮู้ แม่นบ่ แบบนี้พี่น้อง เจ้าเข้าไปในเฟซเจ้าเนาะ เสร็จแล้วเจ้าก็ไปกดหม่องปากกา หม่องปากกาน้อยๆ หม่องนี้ เออ กดเข้าไป แล้วบัดทีนี้เจ้าสิใส่รูปอีหยัง เจ้ากดหม่องกล้องถ่ายรูป กดไปหม่องกล้องถ่ายรูป เจ้าก็เลือกเอารูปหนึ่ง รูปใดรูปหนึ่ง ข้อยเลือกเอารูปนี้ละกัน ยกตัวอย่างให้หมู่เจ้าเบิ่งซื่อๆ นะ เสร็จแล้วเจ้าก็มากดอันนี้ ข้างเทิง มุมขวามือ มันก็สิออกมาเป็นแบบนี้เนาะพี่น้อง พอออกมาแล้วบัดทีนี้เฮาอยากสิเขียนอีหยังลงในรูปของเฮา เฮาก็มากดหม่องนี้ มันสิมีตัวการ์ตูนน้อยๆ อยู่หม่องนี้ เห็นบ่ เจ้าก็คลิกไปหม่องนี้เลย เจ้าคลิกไป เสร็จแล้ว เห็นบ่พี่น้อง มันสิมีตัวอังกฤษอยู่นี่สองตัว ภาษาไทยเฮา เขาสิเอิ้นตัวนี้ว่าเป็นตัว A เนาะ แต่ว่าคนฟินแลนด์เขาเอิ้นเป็นตัว R น่ะนะพี่น้อง ข้อยก็เลยเว้าว่าตัว R น่ะนะ เป็นตัวอังกฤษสองตัว ตัวนี้แหละพี่น้อง เจ้าก็กดเข้าไปจั่งซี้ เสร็จแล้วมันสิขึ้นมาตัว T หม่องนี้เนาะ พอมันขึ้นมาตัว T หม่องนี้ เจ้าก็กดหม่องตัว T จั่งซี้ แล้วมันก็สิขึ้นเป็นตัวอักษร ให้เฮาเขียนว่าเฮาสิเขียนว่าอีหยัง พอดีโทรศัพท์สามีข้อยบ่มีภาษาไทย ข้อยก็เลยเขียนเป็นภาษาอังกฤษก็แล้วกัน ข้อยสิเขียนว่าไทยแลนด์ก็แล้วกันเนาะพี่น้องเนาะ ข้อยยกตัวอย่างซื่อๆ น่ะนะ นี่มันก็สิขึ้นมาเป็นจั่งซี้ เสร็จแล้วเจ้าก็มากดหม่องนี้ ขวามือข้างเทิง มันก็สิออกมาเป็นจั่งซี้ เจ้าก็เลื่อนวางไปในจุดตรงไหนที่มันเหมาะสม ที่เจ้าอยากจะวาง เจ้าก็วางไป พี่น้อง ข้อยวางข้างเทิงนี่ดีบ่วะ เดี๋ยวข้อยลองเบิ่งก่อนเด้อ เพราะว่าคันข้อยวางทางนี้ เออ โอเคอยู่ โอ้โห ข้อยวางทางนี้แล้วกันเนาะพี่น้อง มันก็สิขึ้นมาแบบนี้ เจ้าก็กดหม่องนี้คือเก่า มันก็สิแล้ว แล้วมันก็สิเซฟ มันก็สิอยู่แบบนี้ สิขึ้นมาเป็นแบบนี้ คันเจ้าอยากใส่ตัวการ์ตูนอีก เจ้าก็กดมาหม่องเก่า หม่องตัวการ์ตูนน้อยๆ เจ้าก็มากดหม่องตัวนี้ รอยยิ้มอันนี้ แล้วเจ้าก็เข้าไปนี่ มันก็สิขึ้นมาเป็นตัวการ์ตูน เจ้าก็เลือกเอาว่าเจ้าสิเอาใส่รูปใดนะพี่น้อง อ่ะ ข้อยใส่อันนี้ละกัน โอเค คันเจ้าอยากให้ตัวการ์ตูนมันใหญ่ เจ้าก็ขยายออก ให้มันใหญ่ ขยาย ขยาย ขยายได้ ใหญ่ส่ำใดเจ้าสิอยากได้ คันเจ้าอยากให้มันน้อย เจ้าก็เอานิ้วสองนิ้วเจ้าน่ะฮูบเข้า มันก็สิน้อยเองมัน ตัวหนังสือนี่ก็เฮ็ดได้คือกันเด้อพี่น้อง ฮูบเข้าจั่งซี้ให้มันน้อย ขยายให้มันใหญ่ สิเอียงซ้ายเอียงขวา เฮ็ดได้เบิด แล้วแต่เฮาสิจัดเฮ็ดเอาเด้อพี่น้อง นี่เสร็จแล้ว เจ้าก็กดหม่องนี้ มันก็เซฟละ มันก็อยู่แบบนี้แล้ว เข้าใจบ่พี่น้อง บัดทีนี้ข้อยก็สิโพสต์ลงเฟซละ บัดทีนี้มันสิไปเฟซผัวข้อย ข้อยสิบวกเขาข้อยนำ โอ้ย โอ้ย หามันนี่ บ่ได้บวกเขาเจ้าของเลย บัดทีนี้มือกดไวโพด ไปแล้วพี่น้อง มันก็สิเป็นแบบนี้ล่ะ อันนี้ไม่ได้นำปะ โอ้ โดยตาว่าหันเฮ็ดกี่ มันก็สิขึ้นมาเป็นแบบนี้พี่น้อง เดี๋ยวก่อนเด้อ เดี๋ยวข้อยมาเด้อ ข้อยเอาของให้ผัว เอาใหม่พี่น้อง ข้อยลบออกก่อน แล้วเดี๋ยวข้อยสิมาโพสต์ใหม่ เพราะว่าข้อยลืมบวกข้อยไปนำ เพราะว่าอันนี้มันเป็นเฟซของบักอ้วนน่ะนะพี่น้อง เฟซเทวดา เดี๋ยวก่อนเด้อ ข้อยสิเฮ็ดใหม่อีกรอบนึงอะ คันผู้ลางคนบ่ทันเข้าใจเนาะ เข้าไปหม่องปากกาน้อยๆ เสร็จแล้วก็เข้าไปหม่องกล้องถ่ายรูป เสร็จแล้วเจ้าก็ไปเลือกเอารูป ก็โพสต์ลงนี้ แล้วก็ไอ้รูปน้อยๆนี่ รูปน้อยๆนี่ กดเข้าไป แล้วเจ้าก็กดไปหม่องโตหนังสือนี่ โต A สองโตนี่ โต R สองโตนี่ กดเข้าไปแล้วมันสิขึ้นโต T อันนี้ เห็นบ่ แนมเห็นบ่ มันขึ้นโต T เสร็จแล้วเจ้าก็กดโต T ตัวนี้ แล้วเจ้าก็เขียนไปบัดทีนี้ เจ้าก็เขียน สิเขียนหยังก็เขียนไปเลย สิ love you love I love me ก็เขียนไป แล้วแต่เฮา สิกินปลาแดก ฉีกปลาแดก คือสิอิหยังก็เขียนไป แล้วแต่ตามประสาอารมณ์ ข้อยก็เขียนเสร็จแล้วเนาะ ข้อยก็มากดตัวนี้ มันก็เสร็จแล้ว มันก็เป็นตัวจั่งซี้ที่ข้อยสิเอาลง แล้วบัดทีนี้ข้อยสิโพสต์ ข้อยสิโพสต์แล้วบัดทีนี้ อันนี้เสร็จเรียบร้อย เอา เสร็จเรียบร้อย บัดทีนี้ข้อยสิโพสต์ ข้อยก็มาบวกเพื่อน ข้อยก็มาบวกหม่องนี้ บวกผู้ใด บวกเมีย เพราะว่าเฟซบุ๊กอันนี้ของผัวข้อย ก็สิบวกเมียไป แล้วก็โพสต์หม่องนี้ ก็เสร็จเรียบร้อย พี่น้อง นี่ ไปแล้ว บัดทีนี้ เข้าของข้อยนำ เข้า อันจากเฟซของสามีข้อย เข้าไปหาของข้อย เพราะว่าเฮาบวกกันแล้วเรียบร้อยนะพี่น้อง มันก็เลยขึ้นมาเป็นแบบนี้ พอเข้าใจเนาะ ผู้ใดบ่เข้าใจเม้นถามเลยเด้อ ข้อยสิตอบให้หมู่เจ้าเฮ็ดได้ คันว่าผู้ใดอยากเฮ็ดอยากเล่นพอม่วนๆ น่ะนะพี่น้อง มันก็ออกขึ้นมาจั่งซี้เนาะ เขียนไปตามภาษาเฮา อยากสิเขียนสวัสดีตอนเช้า สวัสดีตอนแลง มาเด้อกินข้าวอิหยังแล้วแต่เฮาน่ะนะพี่น้อง เข้าใจเนาะ แค่นี้เด้อ ไปก่อน เฮ็ดบ่เป็นมาถามกันเด้อพี่น้องเด้อ ข้อยหิวข้าว เดี๋ยวข้อยสิไปต้มมาม่ากินก่อน หมู่เจ้าได้หยังกินข้าวกัน ไปกันเด้อ สวัสดีจ้ะ